와 밑에 물고기 있어 바다에 누웠습니다. 저거가 누웠습니다. 아 저기 나갔다고? 어 나갔어. 우와 시원합니다. 경계선까지 나가지 말랍니다. 이건 우리 딸 발입니다. 이건 엄마 발. 이건 우리 딸 발. 우리 딸 발. 바다에 누워서 너무 좋습니다. 바다에 누워서 저벌팬에 누워. 너무 좋습니다. 바다에 누웠습니다. 하하하. 있어서count. 바다에 누웠습니다. 나왔다 수원이 아까가서 흥미로운 나이지 하늘 찍기 짱이지? 너무 좋다 나는 괜찮아 난 이게 더 재미 근데 좀 추워 계속 움직여 그러면 돼 이쪽으로 한번 가보겠어요 여러분 팔 잡으세요 이쪽으로 오세요 너무 낮은데요? 하하하하